그 순간 매장 구석에서 그 장면을 매의 눈으로 포착한 동구. 전장에서 승리하려면 적의 약점을 파고들어야 하는 법. 구로동 제갈량 동구 선생이 마침내 최적의 타깃을 포착했다. 최고의 병법은 싸우지 않고도 승리하는 것. 선생은 단 한 번의 지짐도 없이 오직 태산 같은 침묵과 아련한 눈빛만으로 상대의 영혼을 옥죄. 결국 부담감을 이기지 못한 손님이 아유 귀여워 하며 항복하고 동구를 마구 쓰다듬어 줍니다. 100마디의 요란한 찢음보다 단 한 번의 촉촉한 눈빛이 세상을 지배하느니. 눈빛으로 천하통일 완료. 빵집오빠 영업비밀 1호.